Hallelujah. Praise the Lord. Hallelujah. Praise the Lord. Hallelujah. Just want to share with you a fun story right now. నేను ఒక ప్రముఖమైన కథను మీతో చెప్పాలని కోరుతున్నాను. Just before I share the message, వర్తమానాన్ని చెప్పకముందు, there was a community in America. అమెరికాలో ఒక ఒక కమ్యూనిటీ ఉంది. There was a place where mostly it was populated by Roman Catholics. Roman Catholic అయిన వారు ఎక్కువగా దాంట్లో ఉంటూ ఉండేవారు. So there was only one Protestant man. అక్కడ ఒకే ఒక ప్రొటెస్టెంట్ కుటుంబం ఉండేది. You know, usually in the Lent days, you know, Lent days are the days, 40 days before the, Good Friday. Inka Catholic varu Good Friday ki mundu 40 dinalu shramala kalam ani chaala nishtaga upavasam untaru. And so 40 days people celebrate in a different ways. Aithe 40 dinalu binnanga varu aacharistu untaru. You know, some people don't eat meat. Kontha mandi emo asu maamsame tinaru. Some people only eat fish and they don't eat meat. కొంత మంది ఏమో కేవలం చేపలు మాత్రం తింటారు, వారు మాంసాహారం వేరేవి తినరు. Some people fast. కొంతమంది పూర్తిగా ఉపవాసం ఉంటారు. Once in a day. ఇంకా కేవలం ఒకే ఒక పూట తింటారు. Different parts of the world people have a different habits. అయితే విభిన్న వ్యక్తులు విభిన్న ఆచారాలు కలిగి ఉంటారు. Because of the traditions people follow these things. వారు వారికున్న ఆచారాలను బట్టి అలాగూ ఆచరిస్తూ ఉంటారు. So in one area, అయితే ఒక ఒక ప్రాంతంలో ఎంటైర్లీ దట్ లొకేషన్ ఇస్ పాపులేటెడ్ బై క్యాథలిక్స్. అయితే ఆ చోటంతా కూడా ఈ క్యాథలిక్ వారు ఎక్కువగా ఉన్నారు. దేర్ వాస్ ఓన్లీ వన్ ప్రొటెస్టెంట్ మ్యాన్. అయితే అక్కడ ఒకే ఒక ఇంకా ప్రొటెస్టెంట్ క్రైస్తవుడు ఉన్నాడు. యు నో దేర్ హ్యాబిట్ దే, వారి యొక్క ఆచారం ఏంటంటే, దిస్ రోమన్ క్యాథలిక్స్ డ్యూరింగ్ ద 40 డేస్ ఆఫ్ లెంట్ డేస్, 40 దినాలు వారు ఈ రోమన్ క్యాథలిక్ వారు ఉపవాసం ఉంటారు. దే ఓన్లీ ఈట్ కోల్డ్ ఫిష్. వారు కేవలం ఫిష్ మాత్రం, చేపలు మాత్రం తింటారు. దిస్ ఆల్సో కోల్డ్ ఫిష్, దే డోంట్ ఫ్రై. దాన్ని కూడా ఫ్రై చేయరు, అది చల్లగా ఉంటుంది. ఆ చల్లగా తీసి అలాగే చల్లగా తినేస్తారు. అండ్ సో దే వాస్ వన్ ఈవినింగ్, ఫ్రైడే ఈవినింగ్, ఒక సాయంత్రం, శుక్రవారం సాయంత్రం. And so this man, Protestant man, was grilling a steak. Yeah. Means is a piece of meat that comes from cow. Inka aa duda maamsam nunchi vache oka steak ni chakkaga fry chestu unnadu penam mid. Outside of the house there's a grill, so he was grilling. Inti baita peratlo grill untundi, barbecue, danni alagu pelustu unnadu. Nice smell was going around. Aa kali anta kuda chakkati suvasana ee maamsam vasana velthaam. All the people started smelling in the around the place, the neighborhood. Vaare upavasam untunnaru, ee vaasana tattukolekapothunnaru, andaru vaasanu chustunnaru. Hey, who is this man? Evari vyakti? The Lent days, adu kuda ee upavasa dinallo grilling meat. Grill chicken, grill mutton chestunnadu. The steak, the cow meat is smelling. Shik kebab chestunnadu enti ani inga varantha aa vaasanu tattukolekapothunnaru. The steak means that the steak is a piece of meat, you know, the cow meat. అది ఆవు మాంసంలో ఒక భాగము, దాన్ని చక్కగా ఆ సీకు కుచ్చి అలాగే. అయితే వారందరూ అనుకున్నారు మనం వెళ్ళి తనతో మాట్లాడాలి. సో ఆల్ ది పీపుల్ కేమ్ టు హిమ్. అందరూ కూడా వచ్చారు ఆ వ్యక్తి దగ్గర. ఆల్ ది క్యాథలిక్ పీపుల్. క్యాథలిక్ అందరూ వచ్చారు. ఓన్లీ వన్ ప్రొటెస్టెంట్ మ్యాన్. ఈ ఒక్కడే ఒక వ్యక్తి ప్రొటెస్టెంట్ క్రైస్తవుడు. దే స్టార్టెడ్ ఆర్గ్యూయింగ్ విత్ హిమ్. ఏమయ్యా నువ్వు ఏం చేస్తున్నావు అని ఆయనతో ఇంకా వాదిస్తూ ఉన్నారు. దే థాట్ ఇట్స్ నాట్ రైట్ దట్ యు ఆర్ వన్ పర్సన్ టు బి ఎ ప్రొటెస్టెంట్. యు మస్ట్ కన్వర్ట్ ఇంటూ రోమన్ క్యాథలిక్. ఇంకా వారన్నారు ఈ క్యాథలిక్ కాలనీలో నువ్వు ఒక్కడే ప్రొటెస్టెంట్ వి, క్రైస్తవుడు వి, కనుక నువ్వన్న క్యాథలిక్ గా నువ్వు కన్వర్ట్ కావాలి అన్నారు. ఆఫ్టర్ ఎ లాంగ్ అవర్స్ ఆఫ్ టాక్, చాలా సేపు వాదించిన తర్వాత వాళ్ళు ఏమన్నారు, సో దిస్ మ్యాన్ ఫైనల్లీ agreed that he would convert into Catholic. Thani ee manushi em annadante sarenandi meer anta calling lo Catholic le unnaru ganaka nene convert aipothan annadu. And so they went to the father, priest. Priest darki vellaru, father darki vellaru. So you must come and convert this man to Catholic. Ee vyaktini elagaina meer convert cheyalandi. And so he is agreed also, we talked with him. Santo oppukunadu sare nenu ala willing to convert to Catholicism. Inga thanu kuda oppukunadu nenu Catholicism loniki nenu velthanani. And so father came. Father garu vacharu. He took the water. Neelu teeskunadu. You know how they do, they sprinkle. Inga ala chilikaristu unnadu. The three times they sprinkle, the first time modati sari
and he sprinkled upon this man. ఈ వ్యక్తి పైన రెండోసారి చిలకరించాడు. You are a Protestant and you are born as a Protestant, you are born as a Baptist. అయితే ఇదిగో నువ్వు ఒక ప్రొటెస్టెంట్ గా బాప్టిస్ట్ గా జన్మించావు. And then he said you grew up as a Baptist. నువ్వు బాప్టిస్ట్ గా ఎదిగావు. But now you are a Catholic. అయితే ఇప్పుడు కేథలిక్ గా కన్వర్ట్ అవుతున్నావు. So when a third time he sprinkled the water. మూడోసారి అలా చిలకరించాడు. So you are born as a Baptist. నువ్వు బాప్టిస్ట్ గా పుట్టావు. And you grown up as a Baptist. నువ్వు బాప్టిస్ట్ గా ఎదిగావు. But now you are a Catholic man. అయితే ఇప్పుడు నువ్వు కేథలిక్ గా కన్వర్ట్ అయిపోతున్నావు. You know what happened? ఏం జరిగిందో తెలుసండి? The next year. Next year. Again the Lent days came. మరలా ఈ లెంట్ దినాలు వచ్చాయి. Again he was grilling the same stick. ఈ వ్యక్తి మళ్ళీ అలాగే ఆ యొక్క స్టీక్ కబాబ్ చేస్తున్నాడు. Again the smell is going around. వాసన అంతా, సువాసన ఆ కాలనీ అంతా వెళ్తా ఉంది. All people started thinking. అందరు ప్రజలందరూ వచ్చారు, ఏమయ్య మళ్ళీ ఏం చేస్తున్నావు? What this man is, we thought he converted to Catholicism. అయితే క్యాథలిజం లోకి నువ్వు మారావనుకున్నాము. But you know, looks like again he's frying. నువ్వు మరలా చూస్తేనేమో మళ్ళీ షీక్ కబాబ్ బార్బిక్యూ చేస్తున్నావు. So we must go and ask him. ఇప్పుడు వెళ్ళి అడగాలి. He is not following our tradition. ఆయన నిలదీయాల్సింది అనుకొని వచ్చారు. They all came and stood before him. అందరు వచ్చి అడిగారు. What are you doing? ఏం చేస్తున్నావు? And he looked at all of them. And అందరి వంక చూసాడు. And you know, on the grill there was a meat. ఆ గ్రిల్ పైన ఆ షీక్ కబాబ్ ఆ మాంసం ముద్ద ఉంది. And he took the water. This man took some water. నీళ్ళు తీసుకున్నాడు. You are born as a cow. నువ్వు కౌగా పుట్టావు. You grew up as a cow. ఎదిగా ఎదిగావు. But now you are a fish. ఇప్పుడు నువ్వు ఫిష్ అయిపోయావు, చేప అయిపోయావు. Does that happen really? అలా అవుతుందండి. And it doesn't happen if you do that. అలా కొట్టనది మాత్రమే కాదు. It should be the change of the heart. అయితే వాస్తవంగా అంతరంగాల్లో మార్పు కావాలి. This is what is the Christian faith. అయితే క్రైస్తవ విశ్వాసంలో నేటి దినాల్లో ఇదే చూస్తున్నాం. The heart need to be changed. హృదయం మార్పు చెందాలి. It's not the outside. బయట కాదు. You know, by sprinkling that you don't become. అయితే కొన్నిసార్లు వీళ్ళు అనుకుంటారు క్యాథలిజం వారు. You have to experience the true salvation of God. కొన్ని నీళ్లు చల్లితే చాలు నిజమైన రక్షణ పొందుతారు అనుకుంటారు. The change of the heart is very important. వాస్తవంగా నిజమైన రక్షణ హృదయ మార్పిడి కావాలి. Anyway, praise the Lord, hallelujah. Praise the Lord, hallelujah. Today my message. ఈ రోజు నా వర్తమానం. I'm going to talk about inviting God into our difficulties. మన యొక్క క్లిష్ట కష్ట పరిస్థితుల్లోకి దేవుణ్ణి ఆహ్వానించడం. Inviting God into our difficulties. మన యొక్క క్లిష్టమైన పరిస్థితుల్లో, కష్టమైన పరిస్థితుల్లో దేవుణ్ణి ఆహ్వానించడం. You know, most of the times what happens? చాలా సార్లు ఏం జరుగుతుందండి? You know, we ask God and we pray, God, get me out of this trouble that I have. కొన్ని సార్లు మనం అంట ప్రభు ఎలాగైనా ఈ కష్టంలో నుంచి నన్ను బయటికి తండి ప్రభు అని అంటూ ఉంటాం. Get me out of this problem. ఎలాగైనా నన్ను ఈ సమస్యలో నుంచి నన్ను బయటికి తండి ప్రభు. Get me out of the difficulties that I am going through. నేను వెళ్తున్న ఈ భయంకరమైన పరిస్థితుల గుండా నన్ను బయటికి తండి. And get me out of the problem that I have in my office. నా యొక్క కార్యాలయంలో కలిగిన సమస్యలను మీరు పరిష్కరించండి. Get me out of this financial situation that I am going through. నేను వెళ్తున్న ఆర్థిక సమస్యల నుండి నన్ను బయటికి తండి. I mean, there's nothing wrong in praying and asking God like that. అలా ప్రార్థన చేస్తే ఏం తప్పేం లేదండి, చేయొచ్చు. ఇన్ఫాక్ట్ మనం ఖచ్చితంగా అలా ప్రార్థన చేయాల్సిన వారమైన. So there is nothing wrong praying like that. అలా ప్రార్థన చేయటంలో ఏ తప్పు లేదు. But before we ask God to get us out of the problem, సమస్యలో నుండి బయటికి తండి అని అడిగే సమస్య, one thing what we must do actually, we must invite God into our problems. సమస్యలోనికి నన్ను బయటికి తండి అని అడగడానికి బదులుగా ప్రభువా నన్ను ఈ సమస్యలోనికి మీరు రండి ఒకసారి అన్నాను. In this great situation, ఇలాంటి క్లిష్టమైన పరిస్థితుల్లో నా యొక్క సన్నివేశంలోనికి మీరు రండి. In a financial problem, ఈ ఆర్థిక సమస్యలోనికి మీరు రండి. ఐ యామ్ ఇన్ సిక్నెస్ ఓ గాడ్. లేకపోతే ఈ రోగం, ఈ క్లిష్టమైన రోగం నుండి నేను తప్పించుకో. కమ్ ఇన్ టు దిస్ హాస్పిటల్ రూమ్ వేర్ ఐ యామ్ బీయింగ్ ట్రీటెడ్. నేనైతే ఆసుపత్రిలో పడి ఉన్నానో ఆ పడకపైకి ఒకసారి రండి. సో దట్ యు విల్ గివ్ మీ ఎ హీలింగ్ అండ్ స్ట్రెంగ్త్ టు గో త్రూ దిస్ ఎక్స్‌పీరియన్స్. ఈ యొక్క పరిస్థితుల్లో నాకు స్వస్థతను మీరే ఇవ్వండి, మీరే ఇవ్వగలరు. అండ్ సో లార్డ్, యు నో,
I have a problem in my office. You be with me in my office cabin. కార్యాలయంలో నాకు పరిస్థితుల ద్వారా సమస్యలు ఉన్నాయి. అయితే నా యొక్క స్టాఫ్ రూమ్ లో లేకపోతే నా యొక్క గదిలో మీరు ఉండండి. Facing problem with the people. ఇదో సమస్యలు ప్రజలతో ఉంది. దయచేసి నాతో కూడా ఉండండి. And so inviting God into our problem is what is very important. దేవుణ్ణి మన సమస్యలోనికి ఆహ్వానించడం చాలా ప్రాముఖ్యమండి. We need to check and see if the Lord is with us when we are going through trials and difficulties in our lives. మన జీవితంలో క్లిష్ట కష్ట పరిస్థితుల్లో మనం వెళ్తున్నప్పుడు ప్రభు మనతో కూడా ఉండడం చాలా ప్రాముఖ్యం. If God is with us, you know, we do not have to be worried about anything. Okavela devude mantha unnadu ankonde inka manam deni gurinchi chintinchalsina avasaram ledu. You know, when God comes, you will see things changing in our lives. Mana jeevithallo oka sari devudu vachada ayana paristhithulanu marchestadu sanaveshalanu marchestadu. And when he comes, he gives us a power and strength to go through any kind of situation. Elanti klishta kashta paristhithilo kuda veladaniki prabhu manaku aa shaktini samarthyamuni ichivadai unnadu. That is why we must ask God, you know, when we face problems, when we go through anxiety or frustration, ask God to come into that kind of a time and situation. Konni sarlu aatrutulloki inka aandalanloki manam vellipothuntam aa samayallo prabhu meer randi ani adagali. And so, you know, if we don't have a sickness, you really don't experience the healing power of God in your life. Nee jeevithamlo devuni yokka shakti swasthathanu anubhavithini pondalani korutunnatledu. If you don't have a financial problem, you cannot really experience the provisions of God. Devuni yokka aa sarfaranu nee yokka aarthika samasyallo nu anubhuti pondalani korutunnatledu. And so sometimes, you know, these things happen so that God wants to show his power in our lives. Mana jeevithallo devudu tana shaktini choopinchalani ayana korutu unnadu. And you know, if you are only asking God, just Lord, get me out of this problem, manamemo edo bayata padeste chalu annattiga adugutuntam, you know what will happen? You're going to be disappointed sometimes. Konni sarlu neeve nirustavapadnayi unna, because God's plans are different. Endukante devuni yokka pranalikalu binnamai unnayi. Maybe God is purposely taking you through some experience. Devudu konni sarlu ayana uddeshapurukangane aa paristhithulu gunda ninnu teesukovali, because God wants you to experience his goodness in your life. Aithe devudu tana manchitanani nee jeevithamlo anubhuti pondalani korutu unnattu undavachu. Because God wants you to experience him in your life. Nee jeevithamlo devudu thana yokka anubhuthini thana yokka devuni sannidhini anubhuthi pondalani korutunnadu. God acts and does things according to his own timing. దేవుడు తన తగిన సమయమందు అనుకూలంగా చేయవాడై ఉన్నాడు. ఇన్ హిస్ పర్ఫెక్ట్ టైమింగ్ గాడ్ థింగ్ డస్ థింగ్స్ ఇన్ ఈచ్ వన్ ఆఫ్ అవర్ లైఫ్. మన జీవితంలో ఆయన సంపూర్ణ సమయమందు అన్ని చక్కగా చేయవాడై ఉన్నాడు. యు నో దేర్ కెన్ బి రీజన్ వై దిస్ థింగ్స్ ఆర్ కమింగ్ ఇన్ అవర్ లైఫ్. మన జీవితంలో ఇలాంటి పరిస్థితులు రావడానికి కొన్ని కారణాలు ఉండవచ్చు. యు నో ఇఫ్ యు జస్ట్ ఆస్కింగ్ గెట్ అవుట్ ఆఫ్ దిట్ యు ఆర్ నాట్ గోయింగ్ టు ఎక్స్‌పీరియన్స్ ద గ్రేటర్ మిరకల్ ఇన్ యువర్ లైఫ్. ఒకవేళ నువ్వు ఏదో చిన్నపాటి ఆ విడుదల కోసమే అడుగు గొప్ప విడుదల గొప్ప అద్భుతం కొరకు నువ్వు వేచి ఉండలేవు. యు నో దిస్ ఆర్ ద టైమ్స్ వెన్ వి రియల్లీ సీక్ గాడ్ అండ్ ఇన్వైట్ హిమ్ టు బి విత్ us. మనం దేవుణ్ణి వెతుకుతూ దేవుణ్ణి ఆహ్వానిస్తూ మనతో కూడా ఉండాలని అడుగుతూ ఉండాలి. యు నో ఇఫ్ గాడ్ ఇస్ విత్ ఈవెన్ దో యు మే బి గోయింగ్ త్రూ డిఫికల్ట్ టైమ్స్. కొన్నిసార్లు క్లిష్టమైన పరిస్థితుల గుండా వెళ్తున్నప్పుడు ఇఫ్ గాడ్ ఇస్ విత్ యు దేవుడు నీతో ఉన్నట్లయితే యు విల్ బి రెస్ట్ఫుల్ యు విల్ నాట్ బి వరీడ్. నీవు ఆ యొక్క ధీమాలో ఒక భరోసాలో ఉంటావు. దేవుడు నాతో ఉన్నాడు. యువర్ స్టెప్స్ ఆర్ గోయింగ్ టు బి డైరెక్టెడ్ బై గాడ్. ఎందుకంటే దేవుడు నా యొక్క అడుగులు ఆయన చూసుకుంటాడు, తీసుకుని వెళ్తాడు. హి విల్ హోల్డ్ యువర్ హ్యాండ్, హి విల్ లీడ్ యు త్రూ. ఆయన నిన్ను నీ చేయి పట్టుకుని ఆయన నడిపించేవాడై ఉన్నాడు. సో యు ఆర్ నాట్ అలోన్. నువ్వు ఒంటరివి కాదు. యు ఆర్ నాట్ ఫేసింగ్ ద ప్రాబ్లమ్ అలోన్. నీవే ఒంటరిగా ఈ సమస్య ఎదుర్కొంటున్నావు. గాడ్ ఆల్సో ఇస్ విత్ యు ఇన్ యువర్ ట్రబుల్స్. ఎందుకంటే నీ ప్రయాణమంతటిలో దేవుడు నీతో కూడా ఉన్నాడు. గాడ్ ఆల్సో ఇస్ విత్ యు ఇన్ యువర్ డిఫికల్టీస్. నీ క్లిష్ట పరిస్థితి దేవుడు నీతో కూడా ఉన్నాడు. అండ్ హి విల్ డైరెక్ట్ ఎవ్రీ స్టెప్ ఆఫ్ యువర్ లైఫ్. నీ జీవితంలో ప్రతి అడుగును ఆయనే నడిపించువాడై ఉన్నాడు. హి విల్ హోల్డ్ యువర్ హ్యాండ్ అండ్ హి విల్ లీడ్ యు. ఆయనే నీ చేయి పట్టుకొని ఆయనే నడిపించువాడై ఉన్నాడు. టు మీ ఐ థింక్ దట్ ఇస్ ఎ గ్రేటర్ బ్లెస్సింగ్ టు హావ్ గాడ్ విత్ us when we go through difficulties and problems. ఒకవేళ దేవునితో కూడా అక్లిష్ట కష్ట పరిస్థితుల్లో మనం నడుస్తుంటే గొప్ప ఆశీర్వాదాలు అనుభూతి పొందనై ఉన్నాం. అండ్ సో ఫర్ దట్ రీజన్ గాడ్ అలౌస్ సర్టెన్ థింగ్స్ టు హ్యాపెన్ ఇన్ అవర్ లైఫ్. అందుకే మన జీవితాల్లో కొన్నిటిని దేవుడే అనుమతిస్తాడు. We don't have to be worried about any kind of problem in our lives. ఆ సమస్య వచ్చిందని ఇంకా మనం చింతించి వేధించాల్సిన అవసరం లేదు. Because God will fight the battles for you. ఎందుకంటే దేవుడే మన పక్షముగా యుద్ధములు చేయువాడు. You don't have to be worried at all. You can be peaceful and happy because God is with you. దేవుడు నాతో ఉన్నాడన్న ఆ యొక్క సమాధానములో ఇంకా సంతోషంగా సంతృప్తిలో ఉండాలి. You don't have a kind of a,
యునో వరీడ్ లైఫ్ స్లీప్లెస్ నైట్స్ కొన్నిసార్లు ఇంకా చింతిస్తూ రాత్రులు ఇంకా నిద్ర లేని రాత్రులు మనం గడుపుతూ ఉంటాం. Because you know God is ordering the steps of your footsteps. Endukante devude neethimanthuni yokka adugulu aayana nadipinchuvadu. The right time God is going to bring you out of that problem. Aa samasyalo nunchi devude sariyana samayamlo ninnu bayitiki techuvadayo annadu. Sometimes you know we are waiting and thinking why these things are happening in my life. Konni saarlu nu anukuntu undochu enduku ee paristhithulu naa jeevithamlo jarugutunnayi. Why God is not setting me free? Enduku devudu naaku vidudala kalagacheyatledu? Why God is not bringing me out of this situation? Enduku devudu nannu ee paristhithilo kuda bayitiki teyavatledu? You know God is doing something in our lives. Aithe vaastavanga entante devudu edo nee jeevithamlo chestunnadu. He knows that you are going through problem. Devuniki telusu nu ee paristhithi gunda velthunavo. You know not that you know God are you seeing Lord don't you know that I'm going through this trouble? కొన్నిసార్లు మనం దేవుణ్ణి అడుగుతాము నువ్వు చూస్తున్నావా నేనేం పరిస్థితుల్లో గుండా వెళ్తున్నాను. గాడ్ నోస్. దేవునికి తెలుసు. బట్ హీ సైలెంట్. అయితే ఆయన మౌనంగా ఉన్నాడు. Because he has a purpose to see happen in your life. నీ జీవితంలో అది జరగాలని దేవుడు ఒక ఉద్దేశంగా ఆయన మౌనంగా ఉన్నాడు. He wants to mold your life according to his plan and his purpose. మన జీవితాల్లో ఆయన ఉద్దేశాన్ని ఆయన సంకల్పాలను ఆయన నెరవేర్చాలని కోరుతూ ఉన్నాడు. So we must ask God when we go through troubles, Lord, inviting God in that trouble is very important. Aithe devunni aahvaninchadam aa samasyaloki adi chaala pramukhyamai undandi. And so you know invite him to be with you. Aayanato kuda undadaniki nu aayana aahvaninchu. In your situations when he comes he will change every situation. Aayana aduku pettada nee sannivesalani paristhithulani sthitigathulani em maaripovunam. Sometimes we must ask more than God changing the situation, Lord, not only changing the situation, change my life. దేవుడు ఆ సన్నివేశాన్ని మార్చడం కాదు కొన్నిసార్లు నన్నే మారుస్తూ ఉంటాడు. And so that is what is very important. అది కూడా చాలా ప్రాముఖ్యమైన విషయం. Troubles, difficulties like storms come in our lives. మన జీవితంలో కొన్నిసార్లు ఆ సమస్యల నుంచి బయటికి వస్తూ ఉన్నాం. They only strengthen our lives. అవి వాటిని మనల్ని బలపరుస్తూ ఉన్నాయి. They make you a better person. అవి మరి శ్రేష్టమైన వ్యక్తిగా నిన్ను చేస్తాయి. నువ్వు ఇంకా బలవంతుడిగా అవుతావు. Because you are going through such a kind of difficult times. ఆ క్లిష్ట పరిస్థితుల గుండా నువ్వు వెళ్తున్న సమయాల్లో you are going through problems in life. ఆ సమస్యల గుండా వెళ్తున్నప్పుడు you are going to come out better person, you will be strong, you will grow stronger. నువ్వు శ్రేష్టమైన వ్యక్తిగాను బలవంతుడిగాను బలమైన వ్యక్తిగాను నువ్వు అవుతావు. Actually we don't go through the problem but we grow through the problem. సమస్య గుండా వెళ్ళటమే కాదు మనం సమస్యలో ఎదుగుతూ వెళ్తున్నాము. So when we face difficulties, problems, we actually grow. ఆ సమస్యల్లో మనం వెళ్తూ ఉన్నప్పుడు వాస్తవంగా మనం ఎదుగుతూ ఉన్నాం. మెచ్యూరిటీ ఇన్ అవర్ లైఫ్. మన జీవితంలో పరిపక్వతలోనికి మనం ఎదుగుతూ ఉన్నాం. That is what the purpose of God. అదే దేవుని యొక్క ఉద్దేశం అండి. The fullness of God will come in our lives. దేవుని యొక్క సర్వ సంపూర్ణత మనలోనికి వచ్చినప్పుడు. So the storms of life will come only to strengthen you. ఈ యొక్క తుఫానులు ఈ పెనుగాలులు మనల్ని బలపరచడానికే వస్తూ ఉన్నాయి. You know Psalms 92 there's a tree called the palm tree. అక్కడ palm, you can just a palm tree, ఖర్జూరపు చెట్టు. ఖర్జూరపు చెట్టుని గురించి తను మాట్లాడుతూ ఉన్నాడు. This tree has a very special quality. దానిలో ఒక ప్రత్యేకమైన సుగుణాన్ని మనం చూస్తున్నాం. You know it says the righteous will flourish like a palm tree. The righteous man will flourish like a palm tree. అయితే నీతిమంతుడు ఖర్జూరపు చెట్టు వలె వాడు అచిగురించును. The trees that belong to the palm tree, you know, the family of palm tree, palm trees are so tall, they grow so tall. అయ్యొక్క ఈ ఖర్జూరపు చెట్లు ఎంతో పొడవుగా ఎదుగుతూ ఉంటాయి. They are not like other trees have a lot of branches. ఇంకా వేరే ఆ యొక్క వృక్షముల వలె అవి వాటికి ఏం మాత్రం కొమ్మలు ఉండవు. We see many other trees have they branch out like they show themselves like a big trees. అయితే కొన్ని వేరే చెట్లను మనం చూస్తే కొమ్మలు ఉండి చాలా పెద్దగా కనబడతా ఉంటాయి. This palm tree grows tiny like one trunk long, it goes tall. అయితే ఈ యొక్క ఖర్జూరపు చెట్టు మాత్రం ఒక దిమ్మగా అలాగే నేరుగా ఎదుగుతూ ఉంటుంది. But I tell you this is a very strong. అయితే ఇది చాలా బలమైన చెట్టు అండి. They say this tree grows stronger when the storms come. అయితే ఈ తుఫాన్లు వచ్చినప్పుడు ఈ చెట్టు ఏం చేస్తుందంటే ఇంకా బలంగా అవుతుంది. When the storms come this tree will move like you know just like falling you know just swinging that way this way. కొన్నిసార్లు ఈ యొక్క తుఫాన్లు వచ్చినప్పుడు ఈ చెట్టు ఎలా అవుతుందంటే ఇటు ఊగుతుంది అటు అలా ఊగిస్తూ అవుతుంది. When the winds are blowing
ఎప్పుడైతే గాలులు దాని మీద వీస్తున్నాయి, the tree, you know, like a swinging, almost like a bending, touching the ground. అది ఎలాగు వంగిపోతుందంటే గాలికి అది ఇంకా నేలను తాకుతుందా అన్నట్టుగా అలా వంగిపోతుంది. If you look at this tree during the time of storm, ఈ తుఫాను సమయాల్లో ఈ చెట్టును మనం చూసినట్లయితే it will be very great picture to look at, because it will be swinging, bending, almost touching like the ground. అది ఇంకా ఎలా ఉంటుందంటే చూడడానికి అరే ఇది నేలను తాకుతుందా అన్నట్టుగా ఈ చెట్టు ఉంటుంది. But one thing happens, you know, it will never break. అయితే అలా నేల తాకినట్టుగా అనిపించినా కూడా అది ఏమాత్రం విరిగిపోదు. In life, when the storms come, you know, many trees, you know, they're broken, the branches are broken, they fall across the roads. హైదరాబాద్ లో చిన్న వర్షం వచ్చిందంటే చెట్లన్నీ కూడా చాలా మట్టుగా కొమ్మలని విరిగిపోతూ ఉంటాయి. But this tree will never break. అయితే ఈ చెట్టు మాత్రం ఏ మాత్రం క్రిందికి వంగినా విరగదు. Is only bend, but it will not break. అది వంగిపోతుంది కానీ అది విరగదు. God's people are like that. దేవుని ప్రజలైన వారు అలాగే ఉంటారు. You may bend when the troubles come in your life. నీ జీవితంలో సమస్యలు వచ్చినప్పుడు అలా పూర్తిగాను వంగిపోవచ్చు. But God will not allow you to break. అయితే నీవు విరిగిపోవనట్లుగా దేవుడు అనుమతించడు. When the problems come, you will bend this way and this way. సమస్య ఇటువైపు రావచ్చు అటువైపు రావచ్చు, నువ్వు ఇటు వంగవచ్చు అటు వంగవచ్చు. But one thing confident, we will never break. దేవుడు నిన్ను ఏ మాత్రముగా విరిగిపోవడానికి అనుమతించడు. You know, soon after the storm is stopped, over. తుఫాన్ ఆగిపోయిన తర్వాత you see only in a few minutes of time konni nimshal tarvata manu chestunnam, this tree will again stand tall. Adu neruga nittaruga nilabadutundi. Righteous man is like that. Alagu neethi mantulu alagu untadu. So when the troubles come as a believers, as the people of God, you know, we will never break. Oka vela viswasi aina vaadu nichanga viswasi virigipodu. They say when the tree swings that way and this way, the palm tree, it is that time its you know, roots start growing deeper and deeper. Vastavanga idu em chestundante ee tufan vachi itu vanginappudu atu vanginappudu dani vrell inka loniki tannukuntu alagu loniki velthundi. Next another 2-3 days of time, they say it grow at least to 4 feet deeper. 4-5 అడుగులు అంగుళాలు అది లోనికి ఎదుగుతూ ఉంది. సో ద ట్రబుల్స్ కమ్స్ వి ఓన్లీ గ్రో ఇన్ అవర్ లైఫ్స్. మన సమస్యలు వచ్చినప్పుడు మనము ఎదుగుతాము. యు నో గాడ్ వర్క్స్ ఇన్ ద టైమ్స్ ఆఫ్ ట్రబుల్ ఇన్ అవర్ లైఫ్స్. మన జీవితాల్లో వాస్తవంగా చెప్పాలంటే ఎప్పుడు కష్టాలు వస్తున్నాయో అప్పుడే దేవుడు నీ జీవితంలో పని చేస్తున్నాడు అని అర్థం. యు నో సమ్ టైమ్స్ గాడ్ ఇస్ బ్రింగింగ్ యు అవుట్ ఆఫ్ ద ట్రబుల్ is a reason, you know, he is not bringing out of the trouble, the reason he wants us to grow. Aithe vastavanga devudu enduku samasyanu techinante aa samasyanu tevalani techadu kaadu kaani nuvu edagalani nee jeevithamlo anumatinchadu. Sometimes you know what happens, konni saarlu em jarugutundo telusandi, the more you pray, nuvu entha ekkuva prarthana chestunte, Lord bring me out of this trouble, ekkuva samasyala nunchi nuvu nannu bayadiki temmani adugutu unte, I cannot bear this trouble, prabhu ee samasya nenu moyalekapothunnanu antunte, God will make you more trouble. దేవుడు ఏం చేస్తాడంటే ఇంకొన్ని సార్లు ఇంకొంచెం ఎక్కువ దానికి చేరుస్తా ఉంటాడు. ది ఇంటెన్సిటీ ఆఫ్ ద ట్రబుల్ విల్ గ్రో మచ్ బిగ్గర్. ఆ సమస్యల్లో నువ్వు ప్రార్థన చేస్తుంటే ఆ సమస్యలు దాని యొక్క ఒత్తిడి తీవ్రత ఇంకా ఎక్కువైతుంటది. రిమెంబర్ దిస్, ఐ యామ్ గోయింగ్ టు టెల్ యు ఎగ్జాంపుల్ ఆఫ్ దిస్ ఆల్సో. ఇది గుర్తుంచుకోండి, నిన్నటి దినాన దైవజనం కూడా చెప్పాడు ఆ మాట. ది ఇంటెన్సిటీ విల్ గ్రో మచ్ బిగ్గర్. ఆ యొక్క ఒత్తిడి ఆ యొక్క నొప్పి ఇంకా ఎక్కువగా ఉంటది. గాడ్ వాంట్స్ యు మేక్ ఎ బిగ్గర్ మిరకల్ ఫర్ యు. జీవితంలో దేవుడు గొప్ప అద్భుతం చేయాలని కోరుతున్నట్లయితే దట్ ఇస్ ద రీజన్ ఇంటెన్సిటీ ఆఫ్ ద ప్రాబ్లం మే గ్రో. అయితే ఆ యొక్క గొప్ప అద్భుతానికి ఆ ఒత్తిడి ఆ సమస్య యొక్క ఒత్తిడి కూడా ఎక్కువగా వచ్చు. Bring much bigger blessing, much bigger miracle in your life. అయితే దేవుడు నీ జీవితంలో గొప్ప ఆశీర్వాదమును గొప్ప ఆశీర్వాద దీవెనను తేవచ్చు. యు నో సమ్ టైమ్స్ యు నో వి హియర్ ఎ కైండ్ ఆఫ్ వాయిసెస్, మేబీ డెవిల్ కమ్ అండ్ టెల్ ఇన్ అవర్ ఇయర్స్. కొన్నిసార్లు మన స్వరాలు వింటూ ఉంటాం. Oh, nothing is happening. ఏమి జరగట్లేదు. Oh, you are going such a great trouble. నువ్వు ఎంత సమస్య గుండా వెళ్తున్నావు. You are praying and praying. నువ్వు ప్రార్థన కూడా చేస్తున్నావు. The problem is growing and growing. నువ్వు ప్రార్థన చేస్తుంటే ఏమవుతుంది, సమస్య పెరుగుతుంది పెరుగుతుంది. What is happening? What is ఏం జరుగుతుంది? What is the faith? Why are you following? అది ఎందుకు యేసయ్యను వెంబడిస్తున్నావు, ఎందుకు ప్రార్థన చేస్తున్నావు? But you know, we must have such a great faith in God. Aithe devunlo gopa vishwasamlo manam undali. The truth is that God wants to show himself to you in a bigger way. Aithe devudu satyam entante devudu tanu taanu neeku achyadhikanga kanaparchukovalani korutunnadu.
He wants to show you in a bigger way. He wants to do a bigger miracle in your life. నీ జీవితంలో గొప్ప స్థాయిలోను గొప్ప విధానంలోను తన్ను తాను ప్రత్యక్షపరచుకోవాలని కోరుతున్నాడు. You know, then God will do great things for you. దేవుడే నీ కొరకు గొప్ప కార్యములు చేయువాడు. You know, he will glorify you. He will exalt you in front of the people who have intimated you. ఇదిగో నీ జీవితంలో దేవుడు నీ ప్రజల జీవితంలో అనుమతించి నిన్ను గొప్ప చేయువాడై ఉన్నాడు. He will exalt you in your office where the people are trying to suppress you. ఇదిగో ఎవరైతే నిన్ను ఒత్తిడి నిన్ను ఒత్తేయాలని చూస్తున్నారో వారి ఎదుటనే ఆయన నిన్ను ఘనపరచనై ఉన్నాడు. The people are talking about you, God is going to shut their mouths. ఇదిగో ఎవరైతే నీకు వ్యతిరేకంగా మాట్లాడుతున్నారో వారి నోటిని ఆయన మూయనై ఉన్నాడు. Was the people who are trying to ill-treat you, they're the people who will come and respect you. ఎవరైతే నిన్ను చూసి అవర్ గౌరవ పరిచారో అనుమానించ నిన్ను నీచంగా చూసారో, this is what God will do in your life. ఇదిగో వారే నీ జీవితంలో వచ్చి నిన్ను గౌరవించనై ఉన్నారు. నీకు వారు మర్యాద చేయనే ఉన్నారు. God will bring you out victoriously. God will bring దేవుడు ఆ యొక్క పరిస్థితిలో నుండి విజయవంతంగా నిన్ను తేవాలని కోరుతున్నాడు. And other people will see what God has done in your life. దేవుడు నీ జీవితంలో ఏదైతే చేశాడో ప్రజలు చూచేటట్లుగా ఆయన చేయనే ఉన్నాడు. That is the reason sometimes these troubles come in our lives, you know, they're going to bring a much bigger blessing in our lives. కొన్ని సార్లు అందుకే మన జీవితాల్లో కొన్ని సమస్యలు వస్తాయి, అవి గొప్ప ఆశీర్వాదం కారణంగా అవుతాయి. You know, that's why more important thing for us, God being with us is more important. దేవుడు మనతో ఉండడం అది చాలా ప్రాముఖ్యమైన విషయం. Always remember whether the God is with you or not. దేవుడు నీతో ఉన్నాడా లేదా అది చాలా ప్రాముఖ్యమైన విషయం. This is the promise that God is giving to us. ఇదిగో దేవుడే అది ఇచ్చినవాడుగా ఉన్నాడు. In Isaiah chapter 43 God says, యెషయా గ్రంథము 43 లో దేవుడు అంటున్న మాట, when you go through the waters I will be with you. Isaiah chapter 43 దాటున్నప్పుడు నేను నీకు తోడై ఉండదను. నీళ్ళలో గుండా నడిపించడానికి దేవుడు అంటలేడు. ఐ విల్ కీప్ యూ అవే ఫ్రమ్ దిస్ ఫ్లడ్స్. లేకపోతే ఈ యొక్క వరదల్లో నుంచి నిన్ను దూరంగా పెడతానని దేవుడు అనట్లేదు. బట్ ది బైబిల్ సేస్ I will be with you when you go through the waters. అక్కడ అంటున్న మాటలు ఏంటంటే, నీవు జలములో పడి దాటినప్పుడు నేను నీకు తోడై ఉంటాను. I will be with you and through the rivers they shall not overflow you. నదుల్లో పడి నువ్వు వెళ్ళినప్పుడు అవి నీ మీద పొర్లి పారవు. When you walk through the fire they shall not you shall not be burned. నీవు అగ్ని మధ్యనను నడిచినప్పుడు అవి నిన్ను కాల్చగలేవు. Neither shall the flame kindle upon thee. జ్వాలలు నిన్ను కాల్చవు. You know, see the promise what God is giving to you. దేవుడు ఇచ్చే వాగ్దానాన్ని మీరు చూస్తూ ఉన్నారండి. This afternoon this promise God is giving to each one of us. మనలో ఉన్న ప్రతి ఒక్కరికి ఈ వాగ్దానం దేవుడు ఇస్తూ ఉన్నాడు. He says when you go through the waters I will be with you. దేవుడు అంటున్న మాటలు ఏంటంటే, నీవు జలముల్లో పడి దాటినప్పుడు నేను నీ తోడై ఉన్నాను. When you go through situation you do not understand what is happening, God says I am with you, I will direct your path. దేవుడు అంటున్నాడు, నీకు అర్థం కాని పరిస్థితుల్లో నువ్వు ఉన్నప్పుడు నేను నీతో ఉన్నాను, నీకు తోడై ఉన్నాను. I will lead you and I will give you direction. నేను నీతో ఉంటాను, నీకు నడిపింపిస్తాను, నీ తోడై ఉంటాను. And when you walk through the waters, the rivers, they will not overflow on you. ఎప్పుడైతే నువ్వు నడిచినప్పుడు నదుల్లో పడి నువ్వు వెళ్ళినప్పుడు అవి నీ మీద పొర్లి పారవు. And so when you walk through the fire you shall not be burned. నీవు అగ్ని మధ్య నడిచినను అవి నిన్ను కాల్చగలేవు. Sometimes we go through kind of a fire like situations in our life. కొన్నిసార్లు అగ్ని వంటి పరీక్షల గుండా మన జీవితంలో వెళ్తాం. But remember that God is with us. అయితే ఒక విషయాన్ని గుర్తుంచుకోండి, దేవుడు మనతో కూడా ఉన్నాడు. You know, the very interesting thing to us, మనకు చాలా ప్రాముఖ్యమైన విషయం, God did not say that, you know, you will not face problems. God says I will be with you in your problems. దేవుడు అనట్లేదు నువ్వు సమస్యల గుండా వెళ్ళవు అనట్లేదు. దేవుడు అంటున్నాడు నేను నీతో కూడా సమస్యల్లో ఉంటాను. God did not say the floods will not come. నాదో సమస్య రాదని దేవుడు అంటలేదు. Even they come I will be with you. దేవుడు అంటున్న మాట ఏంటంటే అవి వచ్చినా నువ్వు నేను నీతో కూడా ఉంటాను. God did not say fire like situations will not come. ఇదో అగ్ని వంటి పరిస్థితులు రావని దేవుడు అంటలేదు. They will come but I will make you fire proof. Aithe nena devudu antnadu avi vastayi kaani ninnu agni taatakunda taakakunda ninnu agni. Understand why sometimes God allows us to go through some kind of difficult situations in our life. అంటే అగ్ని ప్రూఫ్ గా ఎలా చేస్తాడు దేవుడు అంటే కొన్నిసార్లు అనుమతిస్తూ చేస్తాడు. You know,
the promise that God says, I will be with you. So the most important for us is to invite God to be with us. అయితే దేవుడు అంటున్న మాట విషయం ఏంటంటే నేను మీతో కూడా ఉన్నాను. So desiring the Lord, you be with me, O God. దేవుడు ఇశ్రాయేల్ దేవుడు నీతో నాతో కూడా ఉంటాడు. Only if you are with me, nothing happens to me. ఇదిగో నీవు నాతో కూడా ఉంటే నాకు ఏమీ జరగదు. And so if we are trying to get out of the problems, we are going to face much more problems. మన జీవితంలో కొన్ని సమస్యలు మనం వెళ్తున్నప్పుడు ఇంకొంచెం పెద్దవి అనుభవించవచ్చు. Sometimes we may say, Lord, this test is much bigger that I cannot handle. This problem much bigger, I cannot handle. అయితే దేవుడు నువ్వు కొన్నిసార్లు అంటూ ఉండవచ్చు, దేవా ఈ సమస్య నన్ను ఏమాత్రం కూడా నేను ఇంక అధిగమించలేను, ఈ సమస్యను నేను హ్యాండిల్ చేయలేను అంటూ ఉండవచ్చు. గాడ్ ఈస్ వెయిటింగ్ టు కమ్ ఇన్ యువర్ సిచ్యువేషన్. దేవుడు నీ పరిస్థితుల్లోకి రావడానికి ఆయన సిద్ధంగా ఉన్నాడు. Only thing what we need to do is we need to invite God into wherever we are, whatever situation we are. ఎలాంటి స్థితిలో ఉన్నా అలాంటి స్థితిలోకి ఆ స్థితిలోకి దేవుణ్ణి ఆహ్వానించాలి. Invite God into your office. నీ యొక్క కార్యాలయంలోనికి దేవుణ్ణి ఆహ్వానించు. Invite God whatever situation you are going through. నీవు నీ యొక్క వెళ్తున్న ఆ వాహనంలోనికి దేవుణ్ణి ఆహ్వానించు. Invite God in your financial problem. నీ యొక్క ఆర్థిక పరిస్థితిలోనికి దేవుణ్ణి ఆహ్వానించు. Because he is much bigger, he is the creator God, he can do anything for you. దేవుడు సృష్టికర్తైన దేవుడు, ఆయన ఏదైనా నీ జీవితంలో చేయగలడు. You know David, and I'm sure we all of us we know very well Psalm 23rd. 23rd కీర్తనలో దావీదుని మనకు తెలుసు. What David is saying, దావీదు ఏమంటున్నాడండి, he says, although I walk through the valley of shadow of death, I will not fear because you are with me. దాని అంటున్న మాటలు ఏంటంటే, గాఢాంధకారపు లోయల్లో నేను సంచరించినను, నేను భయపడను, ఎందుకంటే నీవు నాతో కూడా ఉన్నావు. Because although I walk through the shadow of valley of death, నేను గాఢాంధకారపు లోయల్లో లేకపోతే మరణ లోయల్లో నేను బడి వెళ్తున్నాను. ఐ విల్ నాట్ ఫియర్ బికాజ్ యు ఆర్ విత్ మీ, ఎందుకంటే నేను భయపడను, నీవు నాతో కూడా ఉన్నావు. దేర్ యు సీ, హి డిడ్ నాట్ ఆస్క్ గాడ్, లార్డ్ ఐ యామ్ ఇన్ ఎ షాడో ఆఫ్ వాలీ ఆఫ్ డెత్, ప్లీజ్ కైండ్లీ పుల్ మీ అప్. దేవుడు అంటలేడు, అయ్యా నేను లోయల్లో ఉన్నాను, నన్ను ఎలాగైనా బయటికి లాగంటలేడు. లార్డ్ వాట్ ఇస్ దిస్, ఐ యామ్ ఇన్ దిస్ వాలీ. దేవా నేను లోయల్లో ఉన్నాను. ఐ యామ్ ది వాలీ ఆఫ్ షాడో ఆఫ్ డెత్, అయ్యా మరణ లోయల్లో నేను పడి వెళ్తున్నాను, లిఫ్ట్ మీ అప్, లిఫ్ట్ మీ, ఎలాగైనా బైక్ లాగు, బైక్ తీ అంటలేడు. హి ఇస్ నాట్ సేయింగ్ దట్, అలాగంటలేడు. హి సేస్, లార్డ్ ఐ డోంట్ ఫియర్ బికాజ్ యు ఆర్ విత్ మీ. తన అంటున్న మాట ఏంటంటే, నేను భయపడను ప్రభువా, నీవు నాతో కూడా ఉన్నావు. వాట్ హి ఇస్ సేయింగ్ ఇస్, ఐ కెన్ వాక్ త్రూ దిస్ వాలీ. నే తన అంటున్న మాట ఏంటంటే, నేను ఆ గాఢాంధకార లోయల్లో పడి నేను నడుస్తాను. ఐ విల్ నాట్ ఫియర్ బికాజ్ యు ఆర్ విత్ మీ. నేను నడుస్తాను, నేను కానీ భయపడను, కారణం ఏంటంటే నీవు నాతో కూడా ఉన్నావు. Many situations David had gone through difficult times in his life. ఇదిగో తన జీవితంలో దావీదు అనేక క్లిష్ట పరిస్థితుల గుండా వెళ్తూ వచ్చాడు. And so that is the reason, you know, he says, you are with me, I fear no evil. అందుకే అంటున్నాడు, నీవు నాకు తోడై ఉండువు, నేను భయపడను. సో వెన్ వి ఇన్వైట్ గాడ్ ఇన్ టు అవర్ లైవ్స్, మన జీవితాల్లోనికి దేవుణ్ణి ఎప్పుడైతే ఆహ్వానిస్తాం, ఈవెన్ దో వి మే బి ఇన్ డిఫికల్టీస్, మన క్లిష్ట పరిస్థితుల గుండా వెళ్తూ ఉండవచ్చు, యు విల్ బి స్మైలింగ్, నువ్వు నవ్వుతూ ఉంటావు, యు విల్ బి సింగింగ్ సాంగ్స్ అండ్ యు విల్ బి ప్రైజింగ్. నీవు ఆ యొక్క క్లిష్ట పరిస్థితుల్లో నువ్వు నవ్వుతూ ఆరాధిస్తూ పాడుతూ ఉంటావు. You will be singing even in your prison. నీవు అలాగు చెరసాల్లో ఉండి కూడా నువ్వు పాటలు పాడుతూ ఉండొచ్చు. Paul and Silas, they went preaching the gospel. వారు సువార్త ప్రకటిస్తూ వెళ్తూ వచ్చారు. The some people got hold, they beaten him. వారు పట్టుకొని బాగా కొట్టేసి, and so they put him in a, they talked with the authorities and put him in a prison. వారిని బోండాలు వేసి చెరసాల్లో వేశారు. And they put him in the deep dungeon. వారి లోతైన ఆ యొక్క కటిక గాఢాంధకారపు లో ఆ చెరలో వేశారు. Stocks to their feet and chains to their, bound them with chains with their hands. వారి చేతులకు వారి కాళ్ళకు బోండ వేశారు. They put them in the prison in a room. వారిని చెరసాల్లో వేశారు. They cannot move. కదలలేరు. You know the story, I don't have to tell all that. వారు కదలలేరు. In the midnight, మధ్యరాత్రి, Silas asking Peter. పేతర్ని సీలా అడుగుతున్నాడు. పీటర్, ఆర్ యు స్లీపింగ్? పేతరు, పండుకున్నావా? పీటర్ సే, నో, ఐ యామ్ నాట్ స్లీపింగ్. పేతర్ అంటాడే, పండుకోలేదు అయ్యా. సమ్ పెయిన్ హియర్, దే బీటెన్ మీ. ఇక్కడ ఇక్కడ నొప్పిగా ఉంది, ఇక్కడ బాధగా ఉంది. దట్ గాయ్, యు నో, దే హి బీటెన్ మీ హియర్. ఇక్కడ పెద్ద గాయం ఉంది. హౌ ఆర్ యు? నువ్వు ఎలా ఉన్నావు? సైలెన్స్ సేస్, ఐ యామ్ ఆల్సో హావింగ్ పెయిన్. నేను కూడా పర్లేదు, నొప్పులు ఉన్నాయి.
beaten me because when I was speaking about Jesus. యేసు క్రీస్తు గురించి చెప్తుంటే నన్ను కొట్టారు గనుక పర్లేదు. They must have thought, what is time now? ఇప్పుడు సమయం ఎంత? Peter said, it could have been, must be 12 o'clock. ఆ 12 అవుతూ ఉండవచ్చు. So what shall we do? ఇప్పుడు ఏం చేద్దాం? Let us sing and praise God. పాటలు పాడదాం. They're in the dungeon, they're in prison. వారు ఆ కటిక గాఢాంధకారపు చెరలో పాటలు పాడుతున్నారు. They're having pain. నొప్పి ఉంది. On the back, maybe feet, on the hands, everywhere aching. వీపు చింతకాయ చేశారు, మొత్తం కొట్టేశారు, ఎక్కడ పడితే ఇంకా వారు నొప్పిలో పాడుతున్నారు. They started singing and praising. వారు పాడటము, దేవుని స్తుతించడం. Praise the Lord, hallelujah. Praise the Lord, hallelujah. They knew that God is with them. వారికి తెలుసు దేవుడు వారితో కూడా ఉన్నాడు. He says, Peter, I mean like Paul, don't be afraid, God is with us. Paul, Petru, దేవుడు మనతో ఉన్నాడు. And you know, when God is with us, you know, you will be smiling. దేవుడు నీతో కూడా ఉంటే నువ్వు నవ్వుతూ ఉంటావు. You may be having a lot of difficulties. నీకు చాలా నొప్పులు, చాలా వేదనలు ఉండవచ్చు. You will be happy, your smile will be there on your face. నువ్వు అలాంటి వేదనలో కూడా నవ్వుతూ ఉండవచ్చు. And your praise will be coming out of your mouth. నీ నోట నుండి స్తుతులు రావచ్చు బయటికి. Songs will be coming out of our mouth. నీ నోట నీకు తెలియకుండానే పాటలు వచ్చేస్తా ఉంటాయి. When the people sing songs, ఎప్పుడు పాటలు పాడతారు, ఎవ్రీథింగ్ ఇస్ ఫైన్, అంతా బాగుంటే, ఎవ్రీథింగ్ ఇస్ నైస్, ఎవ్రీథింగ్ ఇస్ నైస్, అంతా బాగుంటే, అంతా సుఖంగా, దే విల్ సింగ్, దే విల్ స్టార్ట్ సింగింగ్ ఈవెన్ ఇన్ ద బాత్రూమ్, బాత్రూమ్ లో కూడా చక్కగా పాడుతూ ఉంటారు కొందరు. బట్ దీస్ పీపుల్ ఆర్ ఇన్ ద ప్రిజన్. అయితే ఈ వ్యక్తి ఏమో చెరలో ఉన్నాడు. No, they were beaten so badly. Oh, raktham stravistundi. Such a bad situation, difficult times. Enta bhayankaramaina paristhiti cheralo unnaru, kottabadi unnaru. You know, they have started singing and worshiping God. Vaaru paadatamu devuni stutinchadam modalu pettaru. You know, this actually mentioned Acts, book of Acts, 16th chapter. Apostla karyam 16th adhyayamlo manam ee vishayalu chustamu. And so as they were singing, what happened in the night? వారు ఆ రాత్రి పాటలు పాడడం మొదలు పెట్టారు. ఇన్ ద మిడిల్ ఆఫ్ ద నైట్, ఆ మధ్యరాత్రి, యు నో ద అండ్ ద మిడ్ నైట్, పాల్ అండ్ సైలస్ ప్రేయ్డ్ అండ్ సాంగ్ ప్రైజెస్ అంటు ద లార్డ్. సడన్లీ దేర్ వాస్ అ గ్రేట్ ఎర్త్క్వేక్ దట్ హ్యాపెండ్. వారు పౌలు సీలలు అయితే మధ్యరాత్రి వేళ పౌలును సీలయు దేవునికి ప్రార్థించి ద ఫౌండేషన్స్ ఆఫ్ ద ప్రిజన్ వర్ షేకెన్. అయితే ఆ యొక్క చెరసాల యొక్క పునాదులు ఇమ్మీడియట్లీ ఆల్ ద డోర్స్ వర్ ఓపెన్డ్. అదరేను అలాగే పునాదులు అదరేను వెంటనే తలుపులన్నీ తెరిచారు. ఎవరీవన్స్ బాండ్స్ వర్ లూజ్డ్. ప్రతి ఒక్కరి యొక్క సంకెళ్ళు విరిగిపోయాయి. ది రీజన్ యు నో వాట్ హ్యాపెన్స్ వెన్ యు సింగ్ సాంగ్స్ అండ్ వెన్ యు ప్రైజ్ అండ్ వర్షిప్ గాడ్. ఎప్పుడైతే నువ్వు స్తుతిస్తావో, ప్రార్థిస్తావో, ఆరాధిస్తావో, it is the worship. When you do sing songs and worship God, is the time the deliverance of God will come. ఎప్పుడైతే నువ్వు స్తుతిస్తావో, ఎప్పుడైతే ఆరాధిస్తావో, ఆ సమయంలో విడుదల నీకు వస్తుంది. Because when you worship God, God's presence you will experience in a mighty way. ఎప్పుడైతే నువ్వు దేవుని ఆరాధిస్తావో, దేవుని సన్నిధిని నువ్వు అనుభూతి పొందనై ఉన్నావు. Wherever there is a presence of God, there is a deliverance. ఎక్కడైతే దేవుని సన్నిధి ఉందో అక్కడ దేవుని యొక్క విడుదల ఉంది. Where there is a presence of God, there is a healing. ఎక్కడైతే దేవుని సన్నిధి ఉందో అక్కడ స్వస్థత ఉంది. Wherever there is a presence of God, there is a victory. ఎక్కడైతే దేవుని సన్నిధి ఉందో అక్కడ విజయం ఉంది. You know, the Israelites those days had this kind of faith. ఇశ్రాయేలు అయిన వారు ఇలాంటి అనుభూతి కొండా వెళ్తారు. They went to battle in the war field, when they went for battles with other nations, varu yuddhaniki vellina prati sari vere deshalato, at times they took the ark of the covenant with them. నేను ప్రార్థన చేస్తూ ఉన్నాను. యు నో లాస్ట్ 2 సండేస్ ఐ డిడ్ నాట్ ప్రీచ్. వాస్తవంగా చెప్పాలంటే రెండో ఆదివారాలు నేను ప్రసంగం చేయలేదు. వి హాడ్ ఎ స్పెషల్ గెస్ట్ స్పీకర్స్. ఇంకా స్పెషల్ గెస్ట్ స్పీకర్స్ వచ్చారు. యు నో ఐ వాస్ ఆస్కింగ్ లార్డ్ వాట్ ఐ షుడ్ స్పీక్. నేను ప్రభువుని అడుగుతూ వచ్చాను, ప్రభువా నీ ప్రజలతో నేను ఏం మాట్లాడాలి. బికాజ్ దిస్ మెసేజ్ వాస్ కమింగ్ టు మీ. ఎందుకంటే ఈ వర్తమానం నాకు వస్తూ ఉంది. లార్డ్ యు థింక్ దిస్ ఇస్ ద థింగ్ ఐ షుడ్ బి షేరింగ్. నేను అన్నాను, ప్రభువా ఈ విషయాన్ని నేను చెప్పాలా? I don't want to share about all these difficulties. Klishta kashta paristhithulu enduku vaati gurinchi cheppadam. I want to talk something blessing and blessing and blessing. Aashirvadam divana krupa ante chaala baa untadi. But God was forcefully talking to me. Ai devudu nanna marla maatladutu vachadu. This is the message you should be speaking today. Nevu ee vartamaananne maatladali. I know whatever some of you may be going through some difficult times in your life. Devudu unnadu. He is able to save us from this fiery furnace. Aayana ee agni gandakamlo nunchi mammanu rakshinchadu samarthudu.
బట్ ఈవెన్ ఇఫ్ ఇట్ డజంట్ సేవ్, ఒకవేళ ఆయన రక్షించకపోయినను, వి విల్ నాట్ బౌ డౌన్ బిఫోర్ దిస్ ఐడల్. అయితే మేము మాత్రం నమస్కరించము. దిస్ ఇస్ వాట్ విల్ గివ్ ఎ నర్వస్ బ్రేక్ డౌన్ టు ది ఎనిమీస్. శత్రుకి ఒక్కసారి నరాలు తెగినట్టుగా దే విల్ షివర్, భయపడిపోయారు. వాట్ ఇస్ దిస్ గై, దిస్ గైస్, దిస్ త్రీ పీపుల్, అరే ఏమంటారు ఈ యూదా పిల్లలు. They will feel so intimidated. ఒక్క సారి వారికి ఇంకా ఆ చిన్న చూపు అయిపోయింది. They will be intimidated, they will shiver. ఒక్క సారి వణికిపోయి వారి చిన్న చూపుగా అయిపోయింది. The devil will shiver. ఇదో దుష్టుడు సాతానుడు వణికిపోతాడు నిన్ను చూసి. Satan will shiver. సాతానుడు నిన్ను చూచి వణికిపోతాడు. So believers means we are not ordinary believers. విశ్వాసి అంటే సామాన్యమైన వాడు కాదు. Who will shake the enemy? ఎందుకంటే శత్రు రాజ్యాన్ని కుదిపే వ్యక్తివి నీవే. We will bring a nervousness to the enemy. శత్రుకి నీవే వాని యొక్క నరాలు తెంచేవాడివి. We will bring nervousness to the Satan and the devil. సాతానుకి వాని రాజ్యానికి వాణ్ణి విరగొట్టు వ్యక్తివి నీవే. Because these young people, they know very well, వారికి ఈ అవస్థలైన వారికి ఈ విషయం బాగా తెలుసు. We worship is with us. మేము సేవించిన దేవుడు ఆయన సమర్థుడు. He is with me. ఆయన మాతో కూడా ఉన్నాడు. If I go into the fire, నేను అగ్నిలో వెళ్ళినప్పుడు, my God will walk with me. నా దేవుడు నాతో నడుస్తాడు. Praise the Lord, hallelujah. Praise the Lord, hallelujah. That's what happened. అదే జరిగింది. I'm sure it was irritated the king. Rajuke manta pettinattundadu. My God, these boys, are yeni kurralu em antunaru? Who are these boys? Are evari kurralu? Get them, please karan, put them in the fire. Agni gundakamlo inka ekku cheseyandi. You know, you put them in the fire. Agni gundamlo esaru, but not just a ordinary fire. Devudu agni gundamlo vartho undu. But the Bible says, let's Bible read service. Let's read the third chapter. చదువుదామండి. Where it says, he increased the intensity of the fire 7 times higher. అతను ఏం చేశాడంటే అగ్ని గుండమును 7 మార్లు పెంచాడు. 7 అంతలు వేడిమిగా చెయ్య ఆజ్ఞ ఇచ్చెను. 19వ వచనం అండి. 19th verse, everybody read that 19th verse. Okay, 19వ వచనం అండి. And then was the secret revealed unto Daniel in the third chapter, 19th verse. Then the Nebuchadnezzar, full of fury, and forms this visage was changed against Shadrach, Meshach, and Abednego. Therefore he spoke and commanded they should heat the furnace 17 times more than it was, you know, won't be heated. అందుకు నెబుకద్నెజర్ అత్యాగ్రహము నందినందున షడ్రక్ మేషక్ అబెద్నెగోను వారి విషయములో ఆయన ముఖము వికారమాయను. The king said, తనంటున్న మాట, he was fiery, became so angry. ఇంకా రాజుకి ఉగ్రుడయ్యాడు, అత్యాగ్రహుడయ్యాడు. Let them put these people into this fire. తన ఏమంటాడంటే, అరే వీళ్ళని తీసుకుని అగ్నిలో వేయండి. Put them into the fiery furnace. Idigo agni gandakamlo veyandi. But before you put them, varni veyak mundu, but you make the fire 7 times higher. Agni gandakamano 7 antalu cheyandi. You know, you understand what I said before? Ardhamaindandi idi varike em chepparu. Pray, God set me free. వారు దేవునితో అంటున్నారు, వారు రాజుతో అంటున్నారు. When we are praying, మనం ప్రార్థన చేస్తున్న సమయాల్లో, sometimes we are, Lord, this is a problem, please bring me out. ఓ ప్రభువా, సమస్య ఉంది, సమస్య నుంచి బయటికి దే. Lord, this problem, save me, Lord. ప్రభువా, ఈ సమస్యని చూడండి, బయటికి దేండి ప్రభువా. You remember I said, నేను చెప్పానా ఇదివరకు, you are praying and praying, the problem is going bigger and bigger 7 times. నువ్వు ప్రార్థన చేస్తుంటే వేడిమి ఇంకా ఎక్కువైతుంటా గంధకం. God was, because you know, the 7 times has gone up. ఇప్పుడు అగ్ని గుందకము ఒక్క అంత కాదు, 7 అంతలు ఎక్కువైంది. Because God wants to do a bigger miracle. ఇంకా భయంకరమైన ఆ యొక్క అగ్ని గంధకములు. You know, now the gods, they came and caught hold of them. దేవుడు వారి యొక్కకు వచ్చాడు. The gods, you know, వారి యొక్క దేవుళ్ళు, yeah, సైనికులు, yeah, they caught them, వారికి పట్టుకున్నారు. And
they went near the furnace and put them varni agni gandakam daggariki velli veyyanu they made them 7 times higher agni gandakam yedantalu chesina karanam batti pushed them inside varni lopadiki vesi veyadaniki vachina varu before that the bible says they tied their hands and foot evaraithe var chethulu kaalu kattesaru and they put them thrown in the fiery varni agni gandakam lo visrasaru but the people who went to put them they were burned and died ఎవరైతే అగ్నిగంధకంలో వేయబోయారో వేయడానికి వెళ్ళిన వారు వారు కాలిపోయారు ఈ అధ్యాయం అంతా కూడా మీరు ఇంటికి వెళ్ళి చదవండి దే వెంట్ టు పుట్ దెం ఇన్ ద ఫైరీ ఫర్నెస్ దిస్ గాడ్స్ వర్ బర్న్డ్ ఎవరైతే అగ్నిగంధకంలో వారిని ఏ చూసారో వారు అగ్నిగంధకంలోకి కాలిపోయారు బట్ యు నో వాట్ హ్యాపెన్ లేటర్ తర్వాత ఏం జరిగిందండి in 19th 20th and the commanded the most high men that were in his army bind Shadrach Meshach and Abednego and to cast them into the burning fiery furnace then these men were bound in their coats and can you read 20 21 and 20 20వ వచనం చదువుదామండి 20 21 మరియు తన సైన్యమందు బలిష్టులను కొందరిని పిలువనంపించి షడ్రక్ మేషక్ అభ్యర్థులను బంధించి వేడి మిగల మండుచున్న అగ్నిగుండంలో వేడని అగ్ని ఇయ్యగా వారు 21 then these men were bound in their coats their horses and their hats their other garments and were cast into the midst of the burning fiery furnace వారు Remember. వారి అగ్నిలను నిలువటంగిలను పై వస్త్రములను తక్కిన వస్త్రములను తీయకయే ఉన్న పాటున ముగ్గురిని వేడిమిగల మండుచున్న అగ్నిగుండంలో పడవేసింది nice dress var manchi vastramlo undavachu nelbutangilo undavachu with the clothes and hats and everything they tied them and put them in the fire vaari vastralu tiyakaye vaarni alage bandhinchi vesaru therefore because the king's commandment was urgent and the furnace exceeded the flame of the fire slew those men that took up Shadrach Meshach and Abednego 22వ వచనమండి రాజాజ్ఞను తీవ్రమైనందున గుండము మిక్కిలి వేడిమి కలిగినందున షడ్రక్ మేషక్ అభిజ్ఞయు విసిరివేసిన ఆ మనుషులు అగ్ని జ్వాలల చేత కాల్చబడి చనిపోయిరి దీస్ త్రీ మెన్ షడ్రక్ మేషక్ అండ్ అభిజ్ఞగో ఫెల్ డౌన్ బౌండ్ ఇన్ ద మిస్ట్ ఆఫ్ ద బర్నింగ్ ఫైరీ ఫర్నెస్ ద నెబుకద్నెజర్ ద కింగ్ వాజ్ అస్టానిష్డ్ రోజ్ అప్ ఇన్ ద హేస్ట్ అండ్ స్పాక్ అండ్ సెడ్ ఆన్ టు హిస్ కౌన్సిలర్స్ Did not we cast three men bound into the midst of the fire? They answered and said unto king, True, O king. He answered and said, Lo, I see four men loose walking in the midst of the fire, and they have no hurt. And the form of the fourth is like the Son of God. Rajagu Nebuchadnezzar aashcharyapadi teevramuga lechi మేము ముగ్గురు మనుషులను బంధించి అగ్నిలో వేసిమి కదా అని ఆ మంత్రులను అడిగాను వారు రాజ సత్యమే అని రాజుతో ప్రత్యుత్తరం ఇచ్చి అందుకు రాజు నేను నలుగురును మనుషులను బంధకంలో లేక అగ్నిలో సంచరించుట చూచున్నాను So they bound them and put them in the fiery furnace వారిని బంధించి అగ్ని బంధకంలో వేశారు అగ్నిగుండంలో వేశారు the guards who took them put them they were burned evaraithe aayaku vesina aayaka bantrautulu chenipoyaru but you know king suddenly saw something very raju akasmathikanga oka chustunnadu surprising thing aashcharyapothunnadu he woke up from his seat alage tanu aayaka simhasanam nundi lechi called the guards and people hi how many people did we put them in the fire what will say are manam entha mandi nesam muggurni kada sir we put them three people ons raja muggurni nesam that is true I also saw only three people are avu muggurni nesam kada now I see four people are there inside are lona chuste naluguru ganapadutunnaru I see they're very free వారు ఇంకా బంధకం లేకుండా ఉన్నారు దేర్ నో బాండ్స్ ఇన్ దేర్ హ్యాండ్స్ వారి యొక్క చేతులకు నా యొక్క బంధకాలు లేవు దేర్ వాకింగ్ ఫ్రీలీ ఇన్ ద ఫైర్ ఆర్ అగ్నిలో చక్కగా సంచరిస్తూ ఉన్నారు హూ ఆర్ దిస్ హూ ఇస్ ద ఫోర్త్ పర్సన్ అరే ఈ నలుగురిలో సంచరిస్తున్న వ్యక్తుల్లో నాలుగవ వాడు ఎవరు దేర్ వాకింగ్ లైక్ ఎయిర్ కండిషన్ ప్లేస్
ఎయిర్ కండిషన్ లో ఉన్నట్టు చక్కగా వారు నడుస్తూ ఉన్నారు. అండ్ సే వెన్ దే ఆర్ సో ఫ్రీ, ఇంకా వారు ఎంత స్వేచ్ఛగా స్వతంత్రంగా. ఫోర్త్ మ్యాన్, అరే నాలుగో వాడిని చూస్తున్నాను. హి లుక్స్ లైక్ ఎ సన్ ఆఫ్ గాడ్. అతడు దైవ కుమారుడిగా కనబడుతున్నాడు. ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. దిస్ బాయ్స్ న్యూ దట్ గాడ్ ఇస్ విత్ దెం. వారికి తెలుసు దేవుడు వారితో కూడా ఉన్నాడని. ఈ యవనస్తులకు తెలుసు. దట్ ఇస్ వై దే ఛాలెంజ్ ద కింగ్. అందుకే రాజుతో సవాలు వేయగలిగారు. హి సెడ్, ఓ నెబుకద్నెజర్, వరండ నెబుకద్నెజర్, even if you put us in the fiery furnace, ameer agni gandakamlo mamunu vesinanu, we will not bow down this image. Mee maatramu ee vigrahamunaku poojinchamu. He, my God, is able to save us. Devu maa devudu mamunu rakshinchutaku samarthudu. Even if he is not going to save us, okka vela ayana rakshinchakapoyinanu, we will not bow down. మేము నమస్కరించము. ప్రైజ్ ది లార్డ్, హల్లెలూయా. ప్రైజ్ ది లార్డ్, హల్లెలూయా. యు నో గాడ్ వాస్ విత్ దెం ఇన్ ద ఫైర్. దేవుడు వారితో కూడా అగ్ని మధ్యలో ఉన్నాడు. దట్ ఇస్ ద వర్డ్ వి సీ ఇన్ ఐజయా సేస్, ఆల్దో యు వాక్ త్రూ ద వాటర్స్, యెషయాలో అంటున్నాడు ఇది అగ్ని జ్వాలలలో యు విల్ నాట్ బి డ్రౌన్డ్, అవి నిన్ను కాల్చగలేవు. దే షల్ నాట్ కవర్ యు, అవి ఏ మాత్రం కూడా నిన్ను కాల్చి. ఈవెన్ దో యు వాక్ త్రూ ద ఫైర్, అగ్ని గుండం గుండా నువ్వు నడిచినావు, యు విల్ నాట్ బి బర్న్డ్, నీవు కాల్చిపోవు. ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ఇంత హల్లెలూయా చెప్పడం లేదు మీరు, చెప్పండి. ప్రైజ్ ది లార్డ్, హల్లెలూయా. అడిగి చెప్పించుకోవాలి. యూస్ దిస్ వర్డ్ హల్లెలూయా, ద రీజన్ ఇస్ యు ఆర్ లిసనింగ్. మీరు హల్లెలూయా అంటున్నారంటే మీరు వింటున్నారు, మీరు పొందుకుంటున్నారు అని అర్థం. ప్రైజ్ ది లార్డ్, praise the lord, hallelujah. And so you know, this is the promise that is coming to us. ఈ యొక్క వాగ్దానం మనకు దేవుడు ఇస్తున్నాడు. This is the promise coming to you from God. దేవుని నుండే ఈ వాగ్దానం నీకు వస్తుంది. Even though you walk through the waters, they will not cover you. నీవు నదుల్లో పడి దాటునప్పుడు అవి నిన్ను ఫైర్, యు విల్ నాట్ బి బర్న్డ్, అగ్ని మధ్యను సంచరించిన అవి నిన్ను కాల్చగలేవు. For I am with you. నేను నీతో కూడా ఉన్నాను. For I am with you. నేను నీతో కూడా ఉన్నాను. So what we should be doing? మనం ఏం చేస్తుంటాం? Lord, I don't want to go into fire. అంటా దేవా అగ్ని, నేను వెళ్ళలేను. Please save me, Lord. దయచేసి ఎలాగైనా రక్షించు ప్రభువా నన్ను. షడ్రక్, మేషక్, అబేద్నెగో. షడ్రక్, మేషక్, అబేద్నెగో. No, no, Lord, please see that we won't go into the fire. ఆ దేవా ఎలాగైనా అగ్ని, అగ్ని గుండా వెళ్ళకుండా చూడండి. Somehow, Lord, you save us. ఎలాగైనా రక్షించండి ప్రభువా. God can do that. దేవుడు అది చేయగలడు. Because our God is a mighty God. దేవుడు శక్తిమంతుడు. He departed the Red Sea into two. ఆయన ఎర్ర సముద్రం పాయలు చేసినవాడు. He brought down the walls of Jericho. యెరికో గోడలు కూలగొట్టినవాడు. He can do anything. ఆయన ఏదైనా చేయగలడు. But he did not do anything. అలా చేయలేదు. Let them go into the fire. అగ్నిలోనికి వాళ్ళని వెళ్ళనిచ్చాడు. I will go with them. నైతే నేను కూడా వెళ్తానన్నాడు. Praise the Lord, hallelujah. Praise the Lord, hallelujah. This is what happens in our lives. మన జీవితాల్లో ఇదే జరుగుతుంది. If your problem is growing bigger, సమస్య ఎదుగుతుందా పెద్దగా, don't worry, God is with you. దేవుడు నీతో కూడా నడిచింది. He is not, he will not leave you. ఆయన నిన్ను విడిచిపెట్టాడు. He will not forsake you. ఆయన నిన్ను విడిచిపెడు ఎన్నడు ఎడబాయ్. He will be with you. ఆయన నీతో కూడా ఉంటాడు. What we try to do? దేవుడు మనం ఏం చేస్తాం? We try to escape from the problems. ఏదైనా జంపు జలాని ప్రయత్నం చేస్తూ ఉంటాం. My boss is giving me so much of trouble, Lord. దేవా నా యొక్క బాస్ చాలా సమస్యలు పెడుతున్నాడు. Please send him on the transfer. వారికి ట్రాన్స్ఫర్ ఇచ్చి పంపి ప్రభువా. What is harassing me like anything? నన్ను బాగా హింసిస్తున్నాడు. Let him go anywhere, Lord. వాణ్ణి ఎలాగైనా తరిమి కొట్టు ప్రభువా. Do this miracle for me. దేవా నాకు ఈ అద్భుతాన్ని చెయ్యి. You are praying. నువ్వు ఇలా ప్రార్థన చేస్తున్నావు. The boss is there only. అడేమో వెళ్ళాడు, అక్కడే ఉంటాడు. God has kept him there for you only. దేవుడు వాస్తవంగా నీ బాస్ ని పెట్టింది నీ కోసమే పెట్టాడు. You are praying. నువ్వేమో ప్రార్థన చేస్తున్నావు. Lord, every morning I go. ప్రతి ఉదయం వెళ్ళగానే I have to face this terrible man. అరే ఈ క్రూరుణ్ణి ఎలా ఎదుర్కోవాలి? Send him, Lord, from this office. ప్రభువా వీడిని ఎలాగైనా ట్రాన్స్ఫర్ చేసి పంపు ప్రభువా. లెట్ హిమ్ గో ఆన్ ట్రాన్స్ఫర్. ఎక్కడైనా వాడు వెళ్ళిపోతే బాగుండు. లెట్ హిమ్ గో టు మూన్ ఆర్ మార్స్. అమెరికా కాదు, మూన్ కో మార్స్ కో పంపించి ప్రభువా. హైడ్ హిమ్ అండర్ ద అదర్ సైడ్ ఆఫ్ ద మార్స్. దేవా నా కంటికి కనబడకుండా వీడిని ఇంకో భూమి, ఇంకో గ్రహం అటువైపు పంపు ప్రభువా అంటావు.
బట్ ఈస్ సిట్టింగ్ దేర్ ఆల్వేస్ ఇన్ ద ఆఫీస్. వాడేమో తిట్టేసి కూర్చున్నాడు, కదలడు. యు హావ్ టు ఫేస్ హిమ్ ఎవ్రీ డే. ప్రతిరోజు వాడి ముఖం చూడాలి. ప్రైజ్ ద లార్డ్, హల్లెలూయా. ప్రైజ్ ద లార్డ్, హల్లెలూయా. గాడ్ హస్ కెప్ట్ హిమ్ ఫర్ యు ఓన్లీ. దేవుడు వాణ్ణి నీ కోసమే పెట్టాడు. బికాజ్ గాడ్ వాంట్స్ టు డు ఎ మిరకల్ ఇన్ యువర్ లైఫ్. ఎందుకంటే దేవుడు నీ జీవితంలో అద్భుతం చేయాలని కోరుతూ ఉన్నాడు. గాడ్ విల్ గివ్ యు స్ట్రెంగ్త్. దేవుడు నీకు బలమును, నిన్ను బలాఢ్యుడిగా చేయాలని కోరుతూ ఉన్నాడు. గాడ్ విల్ గివ్ యు పవర్. దేవుడు నీకు శక్తిని ఇవ్వాలని కోరుతూ ఉన్నాడు. గాడ్ విల్ బి విత్ యు. దేవుడు నీతో కూడా ఉంటాడు. సో వెన్ యు గో టు యువర్ బాస్, నువ్వు బాస్ దగ్గరికి వెళ్ళినప్పుడు, యు ఆర్ నాట్ గోయింగ్ అలోన్. నువ్వు ఒంటరిగా వెళ్ళట్లేదు. గాడ్ ఇస్ కమింగ్ విత్ యు. దేవుడు నీతో కూడా వస్తున్నాడు. ప్రైజ్ ద లార్డ్, హల్లెలూయా. ప్రైజ్ ద లార్డ్, హల్లెలూయా. వాట్ ఎ బ్లెస్సింగ్ ఇట్ ఇస్. ఏ ఉదయ కలవెల్లను పాడుతూ, యు నో, ఐ కెన్ టెల్ యు మెనీ మిరకల్స్ లైక్ దిస్. అనేక వృత్తాంతాలు నా జీవితంలో చెప్పవచ్చు. సెవెన్ ఇయర్స్ అగో, అనేక సంవత్సరాల క్రితం, వి హావ్ రెసిస్టెడ్ మినిస్ట్రీ. మేము రెసిస్టెడ్ మినిస్ట్రీ, వి హావ్ ఎ రెసిస్టెడ్ మినిస్ట్రీ. మాకు రిజిస్టర్ and so I went to income tax office for a get a income tax exemption. Nen dan korakai nen plan chestunnanu. You know what happened? Em jarigindo telusindi. And so my file was rejected. Na file reject ayipindi. And so I was so sad. Nen chaala chintaga unnanu. We had some big meetings at that time. Aa samayamlo pedda kootalu kaligindi. We spent so much of money. Chaala dabbu avasaramain. Now they are not only giving us exemption. Maake emo inka exemptions ivatledu. We have to pay tax for all the money that we spend. Memu chellinche vaadannitiki tax kuda chellinchalsina avasaram. I didn't have a single pay in my hand. Naa chethina emo okka dabbu ledhu. So we were praying, God help us, Lord. Prabhuva sahayam cheyandani prarthana chestunnam. So I went to the, myself went to the office. Nene aa karyalayaniki vellanu. And so I met the man, the director. నేను ఆ యొక్క డైరెక్టర్ని కలిసాను. అండ్ ద లేడీ, ద సెక్రటరీ సెండ్ మీ టు ద డైరెక్టర్. ఆ యొక్క సహోదరి, ఆ లేడీ, ఆ సెక్రటరీ నన్ను లోనికి పంపారు. ఐ వెంట్ టు ద డైరెక్టర్. నేను ఆ డైరెక్టర్ దగ్గరికి వెళ్ళాను. సార్, ఐ యామ్ ఎ పాస్టర్. నేను పాస్టర్ నండి. డూయింగ్ మినిస్ట్రీ అండ్ ఆల్ దీస్ థింగ్స్. మాకు పరిచయం ఉంది. అండ్ సో ఐ సెంట్ ఎ ఫైల్ ఫర్ ఎ శాంక్షన్. నేను శాంక్షన్ చేయడానికి ఒక ఫైల్ పంపాను. ఓ యా యా, ఇట్ వాస్ వెరీ సారీ, వి రిజెక్టెడ్ దిస్. ఓ సారీ, మమ్మల్ని క్షమించండి, మేము రిజెక్ట్ చేశాం దాన్ని. ఐ యామ్ వెరీ సారీ అబౌట్ ఇట్. నేను దాని గురించి సారీ చింతిస్తున్నాను. వి విల్ సీ లేటర్, యు అప్లై అగైన్, వి విల్ సీ లేటర్. మీరు మరలా అప్లై చేసుకొని చూద్దాం అన్నాడు. వి విల్ సీ లేటర్ మీన్స్ వి హావ్ టు పే లాట్ ఆఫ్ మనీ టాక్స్ నౌ. ఇంకా ఇప్పుడు టాక్స్ ఎంత కట్టాలి దానికి. అండ్ సో ఐ వాస్ అప్సెట్. నేను చాలా చింతిస్తున్నాను. యు నో, ఐ టోల్డ్ హిమ్, సర్, వాట్ ఇస్ యువర్ నేమ్. నేను మీ పేరేం పేరు అన్నాను. ఐ వెరీ సారీ, ఐ యామ్ నాట్ సపోజ్డ్ టు ఆస్క్ హిమ్ లైక్ దట్. అలా పేరు అడగకూడదు, కానీ అడుగుతున్నాను సార్. హి బికేమ్ సో యాంగ్రీ ఆన్ మీ. ఆయన నా మీద చాలా కోపపడ్డాడు. గో అవుట్ సైడ్ అండ్ సీ మై నేమ్. ఆయన కోపం వచ్చి బయటికి పోయి ఆడ పేరు ఉంటుంది చూసుకోండి. దే విల్ హావ్ ఎ బోర్డ్ దేర్. అక్కడ ఒక బోర్డ్ ఉంటుంది. సో ఐ కేమ్ అవుట్. నేను బయటికి వచ్చాను. సో హిస్ నేమ్, ఆయన పేరు చూశాను. రోట్ ఇట్ డౌన్, రోట్ ఇన్ ఎ పేపర్. ఆయన పేరు, ఆ పేరు రాసుకున్నాను. ఐ స్టార్టెడ్ పుట్టింగ్ మై హ్యాండ్ అండ్ ప్రేయింగ్ ఫర్ హిమ్. నేను తన యొక్క పేరు రాసుకుని ప్రార్థన చేస్తున్నాను. లార్డ్, యు డు ఎ మిరకిల్ ఇన్ దిస్ ప్లేస్. దేవా, ఈ ఒక అద్భుతం చేయండి. And I, in a moment of time, nene samayamlo suddenly one brother came to my mind. Oka akasmathikanga oka manushudu naa yokka manasuku vachadu. And I called him. He was in Bangalore. Nenu Bangalore lo unnadu, thanaku phone chesanu. I told him, Anna, his favor will be upon you. If devuni krupa nee meeda undi, if God is with you, devudu neetho unte, if God is with you, devudu neetho unte, you will have the favor of the boss. Dev boss yokka krupa nee meeda untundi. If God is with you, devudu neetho unte, you will have the favor of the people. Prajala yokka manana neeku untundi. God is more important. Devudu neeku chaala pramukhyamaina vaadu. And so desire God to be with you. Devudu neetho kuda undalannu koruko. If you go into the fire, nee agnilo padi vellinappudu, God will come with you. Devudu neetho kuda vastadu. If you cross, if you need to cross the waters, nee aa jalamlo padi daatunappudu, God will walk through you. Devudu neetho kuda nadustadu. If you got to go through any situation, nee jeevithamlo elanti sannivesham undanu velthunadu, God will be with you. Devudu neetho kuda untadu. All that we need to do is invite God. దేవుణ్ణి ఆహ్వానించాలి. Lord, come into this problem. Come మనం చేయవలసినల్లా కూడా దేవాను నాతో కూడా రా. Come into my situation, oh God. నా పరిస్థితుల్లోకి రండి. Come into my difficulties. నా క్లిష్ట పరిస్థితుల్లోకి రండి. And be with me, oh God. ప్రభువా, నాతో కూడా ఉండండి. This is what we need to ask. దేవునితో కూడా ఉంటాడు. Sir, for a moment shall we all stand together? మనం అందరం లేచి నిలబడదామండి. Sir, for a moment. దయచేసి ఒక నిమిషం లేచి నిలబడదామండి. You know, there's nothing impossible possible to God. దేవునికి అసాధ్యమైనది ఏది లేదండి. నథింగ్ ఇస్ ఇంపాసిబుల్ టు గాడ్. దేవునికి అసాధ్యమైనది ఏది లేదండి. ఎవ్రీథింగ్ ఇస్ పాసిబుల్ టు గాడ్. దేవునికి సమస్తము సాధ్యం.
whatever it may be in your life, nee jeevithamlo edi emainappudikini, whatever difficulty that you may be facing in your life, nee jeevithamlo elanti sanavesham gunda nu velthu, is able to solve the problem, devudu aa samasyanu pariskarinchagaladu, God will direct the paths of your footsteps, devudu nee yokka adugulanu ayana nadipinchagaladu, he will lead you, ayana ninnu nadipinchu devudai unnadu, he will guide you, ayana niki sahayam chey devudai unnadu, he will be with you, ayana nee tho kuda untadu, he will make impossible things possible for you, asadhyamaina vishayalu susadhyamuga neeku cheyanam, there's nothing is impossible to God, devuniki asadhyamaina edi ledu, believe in God, have faith in God, neevu devuni yanda vishwasanni kaligi undu, he will set you free, ayane neeku vidudala kaligi cheyanam, you may be in fire, idivanu agnilo undavachchu, you will not be burned, neevu kalchagalevu, you may be walking through the waters, neevu jalamullo padi daatavachchu, they shall not cover you, avi ninnu munchagalevu, you may be walking through the valley of shadow of death, marana loya kuda neevu nadustu undavachchu, not have to be afraid, neevu daniki ni bayapadavu, because God is with you, endukante devudu neetho kuda unnadu, praise the Lord, hallelujah, praise the Lord, hallelujah, God will make impossible things possible for you, devudu asadhyamulanu susadhyamuga niki chestu unnadu, and so this moment as I pray, I just want you to, you know, ask God, you know, invite God to be with you in your life, ee roju devunni adugu okka sari aahvaninchu, నీ సమస్యల్లోనికి, నీ జీవితంలోనికి, నీ పరిస్థితుల్లోనికి ఆయన ఆహ్వానించు, ఇన్వైట్ గాడ్ ఇంటు యువర్ సిచువేషన్స్, నీ సన్నివేశంలోకి దేవుణ్ణి ఆహ్వానించు, ఇన్వైట్ గాడ్ టు బి విత్ యు, నీతో కూడా ఉండమని ఆహ్వానించు, హి హోల్డ్స్ యువర్ ఫ్యూచర్, ఆయన నీ భవిష్యత్తును ఆయన నడిపించువాడై ఉన్నాడు, యు కెన్ ఫేస్ ఫ్యూచర్ బికాజ్ జీసస్ లివ్స్, యేసు క్రీస్తు నీతో ఉంటే నువ్వు ఏ పరిస్థితిని అయినా ఎదుర్కోవచ్చు, ప్రైజ్ లార్డ్ హల్లెలూయా, ప్రైజ్ లార్డ్ హల్లెలూయా, హల్లెలూయా, వర్షిప్ ది లార్డ్, వందనాలు, ప్రైజ్ యువర్ ఫాదర్, హల్లెలూయా, ఆమేన్, ప్రైజ్ లార్డ్, హౌ మెనీ ఆఫ్ యు వాంట్ టు సీ ద మిరకల్ ఆఫ్ గాడ్ ఇన్ యువర్ లైఫ్, దోస్ ఎక్స్‌పెక్టింగ్ ఎ మిరకల్ టు హ్యాపెన్ ఇన్ యువర్ లైఫ్, మీలో ఎంత మంది అద్భుతం జరగాలని ఆశిస్తున్నారు, యు వాంట్ టు సీ మిరకల్ ఇన్ యువర్ లైఫ్, నీవు అద్భుతం చూడాలని కోరుతున్నావు, యు వాంట్ టు రిసీవ్ ద మిరకల్ ఫ్రమ్ గాడ్, దేవుని సన్నిధిలో నుండి అద్భుతాన్ని ఇప్పుడే పొందుకోవాలని కోరుతున్నాను, ఇప్పుడే ఆకాశం వైపుగా మీ చేతులే, ఎనీథింగ్ దట్ యు ఆర్ ఆస్కింగ్ ఫ్రమ్ గాడ్, నీవు దేన్ని దేవుని యొద్ద నుండి అడుగుతూ ఉన్నావు, ఇఫ్ యు ఆర్ ఎక్స్‌పెక్టింగ్ ఎ మిరకల్ ఇన్ యువర్ లైఫ్, నీ జీవితంలో అద్భుతాన్ని ఆశిస్తున్నట్లయితే, వాట్ ఎవర్ ఇట్ మే బి, అది ఎలాంటిదైనా కూడా, ఎ ఫైనాన్షియల్ మిరకల్, ఆర్థిక అద్భుతమైన, మే బి హెల్త్ అండ్ సిక్నెస్ మిరకల్, రోగము రుగ్మత సమస్య అయినా, బ్లెస్సింగ్ ఆఫ్ ద ఫ్యామిలీ, ఇదిగో కుటుంబం యొక్క సమస్య అయినా, వాట్ ఎవర్ ఇట్ మే బి, అది ఏదైనా మటుకిని, ఫాదర్ గాడ్ వి థాంక్ యు లార్డ్, వందనాలు ప్రభు, Father, we thank you, Jesus. వందనాలు చెల్లిస్తున్నాము తండ్రి. Father, Lord, this time we bring our needs before you, Lord. ఇదిగో మా యొక్క అవసరతలు ప్రభువా నీ ఎదుట తెస్తున్నాము. For pray for your children at this time, oh. ఈ సమయంలో నీ పిల్లల కొరకై ప్రార్థన చేస్తున్నాము. Whatever they have in their heart, oh Father. తండ్రి వారు ఎలాంటి స్థితిగతుల్లో కూడా వెళ్తున్నారో. Whatever they're asking of you right now. ప్రభువా వారు దేన్ని నీ ఎదుట నుంచి ఇప్పుడు అడుగుతూ ఉన్నారో. I pray that you would grant unto them, oh Father. ఇప్పుడే వారికి దయ చేయండి ప్రభువా. Let them experience your miracle power in their lives. వారి జీవితాల్లో ఇప్పుడే అద్భుతాన్ని పొందుదురు కాక. Let them experience your healing power in their lives. వారి జీవితాల్లో స్వస్థత అనుభూతి ఇప్పుడే పొందుదురు కాక. Lord, let them experience the deliverance power in their lives. ఇప్పుడే వారి జీవితాల్లో విడుదలను పొందుదురు కాక. Receive it in the name. పొందుకో, పొందుకో యేసు నామ. Receive it right now. ఇప్పుడే పొందుకో. Receive it right now. ఇప్పుడే పొందుకో. Thank you, Jesus. వందనాలు యేస్. In Jesus' name I pray. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. Amen. Amen.